ތެދުވެރި ކުއްޖާ. އައިޝާއަކީ އޭނާގެ މަންމައާއި ބައްޕަގެ ހުރި ހަމައެކަނި ދަރިފުޅެއް. އަދި އައިޝާއަކީ މަންމައާއި ބައްޕަގެ ބަސް އަހާ ކިޔަމަންތެރި ކުއްޖެކޭ. އައިޝާއަކީ ވަރަށް ތެދުވެރި ވެސް ކުއްޖެކޭ. އައިޝާގެ މި ރަނގަޅު ސިފަތަކާއި އެންމެން ވެސް އައިޝާ ދެކެ ވަރަށް ލޯބިވޭ. އެއްދުވަހަކު އައިޝާ އޭނާގެ ރަހުމަތްތެރިންނާއެކު މޫދަށް ގޮސް އުޅެނިކޮށް، އޭނާގެ ކަރުގައި އޮތް މިނާފަށް މޫދަށް ވެއްޓި ގެއްލިއްޖެ. އެ ފަށަކީ އައިޝާގެ އުފަންދުވަހުގެ ހަދިޔާއަކަށް އޭނާގެ މައިންބަފައިން ދެއްވި ފަށެކޭ. އައިޝާ އެ ފަށް ދެކެ ވަރަށް ލޯބިވޭ. ފަށް ގެއްލުމުން އެ ދުވަހު އެ ހޯދަން އޭނާގެ އެކުވެރިންނާއެކު ވަރަށް މަސައްކަތްކުރިއޭ. އޭގެ ފަހުން ކޮންމެ ދުވަހަކު ވެސް އައިޝާ އެ ފަށް ފެނޭތޯ އެ ދިމާ މޫދު ކާރިއަށް ގޮސް ހޯދައޭ. ތިން ވަނައަށް ވީ ދުވަހު ވެސް އައިޝާ މޫދު ކާރިއަށް ގޮސް އެ ގެއްލުނު ހިސާބު ހޯދުން ފެށިއޭ. އެ ވަގުތު ކުއްލިއަކަށް މީހަކު އައިޝާ ތިޔަ ހޯދަނީ ކޯޗެއް އަހާލިއޭ. ކޯޗެއްތަ އަހާލިއޭ. އަޑު އައި ދިމާއަށް ބަލައިލުމާ އެކު އައިޝާ ދިޔައީ ސިއްސައިގެންނޭ. އައިޝާގެ ކުރިމަތީގައި ހުރީ ވަރަށް ރީތި ޕަރީއެކޭ. އައިޝާ ސިއްސައިގެން ގޮސްފައި ބުންޏޭ. މި ހޯދަނީ މިތަނަށް ގެއްލުނު އަޅުގަނޑުގެ ފަށެއް. އަޅުގަނޑު ވަރަށް ބޭނުން ފަށެއް. އެއީ މަންމަ އާއި ބައްޕަ އަޅުގަނޑުގެ އުފަންދުވަހަށް ދެއްވި ފަށެއް. ހަދިޔާއެއް. މޫދަށް އެރި މިތާ އުޅެނިކޮށް މޫދަށް އެ ފަށް ވެއްޓި ގެއްލުނީ. އެހެން ބުނުމުން އިރު ދެރަވެގެން ގޮސް އައިޝާއަށް ރޮވިއްޖެ. ޕަރީ ބުންޏޭ، އައިޝާ ނުރޯށޭ. ތިޔަ ފަށް އަހަރެން ހޯދަދޭނަން. ދެން ޕަރީ މޫދުގެ އަޑިއަށް އަތް ކޮށްޕާލާފައި ނެގި އިރު އަތުތެރޭގައި އޮތީ ވިދަވިދާ އޮތް ރަން ފަށެކޭ. އަދި އައިޝާއަށް އެ ފަށް ދިއްކޮށްލިއޭ. އައިޝާ އެ ފަށާ ދިމާއަށް ބަލާލުމާއެކު ދެ ލޯ ބޮޑުވެގެން ދިޔައޭ. އެއީ ވަރަށް ރީތި ރަން ފަށެކޭ. އެވަގުތު އައިޝާ ޕަރީ ގާތުގައި ބުންޏޭ، ތިޔައީ އަޅުގަނޑުގެ ފަށެއް ނޫނޭ. މިހެން ހަމަ ބުނާއެކު ޕަރީ އަނެއްކާ ވެސް މޫދު ތެރެއަށް އަތް ކޮށްޕާލައިފައި މި ފަހަރު ނެގީ ރިހި ފަށެކޭ. މި ފަހަރު ވެސް އައިޝާ ބުންޏޭ، ތިޔައީ ވެސް އަޅުގަނޑުގެ ފަށެއް ނޫނޭ. ތިން ވަނަ ފަހަރު ޕަރީ މޫދު ތެރެއަށް އަތް ކޮށްޕާލާފައި ނެގި ފަށް ހަމަ ނެގުމާއެކު އައިޝާ ބުންޏޭ، ތިޔައީ އަޅުގަނޑުގެ ފަށެވެ. އެއީ ވަރަށް އާދައިގެ މިނަލުން ހަދާފައި އޮތް ފަށެކޭ. އައިޝާ އުފަލުން ނަށަން ފެށިއޭ. އެ ވަގުތު ޕަރީ ހެވިލާފައި އެ މަންޒަރު ބަލަން ހުއްޓެ. އަދި ބުންޏެ، އައިޝާގެ ތިޔަ ހުރި ތެދުވެރިކަން ޓަކައި މި ދެ ފަށް ވެސް ޕަރީ ދައްތަ އައިޝާއަށް ހަދިޔާއަކަށް މި ދެނީއެ. މި ރަނާއި ރިހީގެ ދެ ފަށް އައިޝާ ގެންގޮސް މަންމަ އާއި ބައްޕަގެ އަތަށް ދޭށޭ. މިއީ އައިޝާގެ ތިޔަ ތެދުވެރިކަމުގެ އިނާމެއް. އައިޝާ ޕަރީ ދައްތައަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރިއެ.